오늘은 비쥬하고 주먹고기를 먹으러 갑니다 집 주변에 주먹고기 파는 곳이 있어서 비쥬하고 가서 맛있게 먹고 오겠습니다 비쥬 오늘도 맛있게 먹고 오자 알았지? 이제 모듬 주먹으로 두 개만 해주세요 가게에 문이 온 지 얼마 안 돼서 밥 좀 걸린다 기다리자 감사합니다 이렇게 또 먹으면 밥 먹으면 밥 먹으면 밥 먹으면 밥 먹으면 밥 먹기 먹기 Practice 와우 맥주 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 이 용어 물 조금 더 먹으니 natuurlijk 이거 먹어볼까요? 고기만 더 먹을게요 땍뚱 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 바꾼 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 야기 봐 내 거여, 보고 그래 여기서 다꽁 다 먹었어? 이제 안 먹어도 돼? 맛있게 먹었어? 다음에 또 맛있는 거 먹으러 오자 그럼 안녕 다음에 또 만나요 안녕